복도에서 들리는 욕, 가해자의 가족과의 연결고리. 안녕하세요, 여러분. 오늘은 조금 더 유머러스하지만 묵직한 주제를 가지고 왔습니다. 아파트 복도에서 들리는 욕설, 도대체 누가 누구에게 하고 있는 걸까요? 그 욕은 사실 아파트의 특정 공간에서 날아오는 자극적인 소음들이 만든 소극적 감시일까요? 아니면 조직 스토킹의 일환으로 가해자들의 정체불명의 연출일까요? 어쩌면 그들을 한껏 풍자하며 조롱할 수 있는 자극적인 요소로 가득 찬 이야기일지도 모르죠. 복도 소음의 주인공들. 아파트 복도에서 들리는 소음은 고요한 우리의 일상의 불쾌함을 선사합니다. 특히 가해자들은 거리낌 없이 희망이 아닌 원망을 담아 속삭이거나 멀리서 외치며 존재감을 드러내죠. 이들은 마치 감정이입을 하듯 말합니다. 우리 관계는 특별해라며 수다를 떠는 그런 모습은 정말 기괴하기까지 합니다. 마치 연인을 그리워하는 듯한 절절함을 드러내는 그들의 모습은 신기하게도 한편으로는 우스꽝스럽기 그지없습니다. 이들은 아파트에서 이상한 방식으로 다가옵니다. 예컨대 공사장 인부가 무자비한 소음 속에 남겨진 욕설을 끼워 넣기 위해 고군분투하는 모습, 또는 오토바이 배달부가 지나가며 촌철살인적인 말 한마디를 던지고 도망치는 장면은 마치 철없는 어린아이 같다고 해야 할까요? 이때 그 말을 들은 피해자는 심리적인 압박을 받지만 사실 그 가해자들은 자기들만의 특별한 관계에 빠져 있다는 점에서 더욱 코믹합니다. 변태스럽고 기괴한 그들. 근본적으로 이러한 행동은 단순히 아파트 복도에서 소리나는 음성들을 넘어 집착과 변태적인 요소가 결합된 결과입니다. 윗집이나 아랫집에서 소음의 말소리를 섞이게 하는 장비를 사용해 괴롭히는 모습은 변태짓으로 느껴지지 않나요? 그들이 사용하고 있는 장비는 마치 변명을 하려고 하는 듯하지만 그 어떤 변명도 통하지 않는 어리석음이 느껴집니다. 이런 집착은 곧 정신적으로 소외된 존재라는 함축된 의미를 지니고 있습니다. 결국 그들은 소통을 요구할 수밖에 없는 상황에 처해 있으니까요. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.